지난 6월 17일 독일 서부 데트몰트라는 곳에 법원이 있는데요. 이번에서 94년도인 라인홀드 한닝이라는 분에게 징역형 5년이 선고가 되었습니다. 94세 된 어른이 무슨 죄를 지었기 때문에 징역형 5년을 받았을까 아마 여러분들이 궁금하실 겁니다. 이번에 죄를 알려가면 지금으로부터 74년 전으로 거슬러 올라가서 1542년으로 거슬러 올라가야 합니다. 라인홀드 한닝은 1942년 1월부터 1944년 6월까지 폴란드 아우슈비츠 수용소에서 2년 6개월 동안 수용소 경비병으로 근무한 게 죄가 되었습니다. 그의 죄명은 17만 명이 체계적으로 학살당하고 있을 때에 그것을 그냥 보고 있었다라는 겁니다. 집단 학살을 방조한 죄가 적용된 겁니다. 한행은 재판 과정에서 자기가 수용소 경비병으로 지내면서 유태 사람들이 학살당하는 것을 알면서 그들의 죄를 막으려고, 그들의 죽음을 막으려고 노력하지 않았다고 고백하면서 부끄럽다라고 얘기를 했습니다. 그리고 그 범죄 조직이 있음에도 불구하고 불의를 보고도 아무것도 하지 못한 자신을 자백하면서 자책한다, 반성한다라고 얘기했습니다. 이 라인홀드 한닝의 변호인은 항소하겠다라고 얘기를 했습니다. 항소를 해서 다시 재판을 해서 어떤 결과가 나올지 모르지만 징역형이 떨어져도 이 라인홀드 한닝 어르신에게는 징역형을 살지 않는다고 합니다. 연세가 너무 많이 들어서 징역형은 살지 않을 건데 그런데도 불구하고 6월 17일에 있었던 이 재판에 왜 전 세계 사람이 주목하고 있었느냐? 그 이유는 우리가 죄를 지으면 과거의 잘못을 심판한다는 정의가 살아있는 걸 보여주느냐 보여주지 않느냐 이 문제라는 겁니다. 과거에 잘못된 길로 걸어가서 잘못된 그 일을 한 사람이 언젠가는 심판받아야 한다는 것을 정의의 편에서 보여줬기 때문에 이 재판은 굉장히 대단한 재판이라고 평가를 하는데요. 그렇습니다. 사람은 언제 심었든지 무엇을 심었든지 심는 대로 그대로 거둔다 하는 겁니다. 오늘 보면 7절 하반절 말씀에 보면 사람이 무엇으로 심든지 그대로 거두리라고 했어요. 영국 격언에는 자연은 속이지 않는다라는 말을 했고 우리나라 속담에도 여러분 잘 알고 있는 게 콩 심은 데 콩나고 팥 심은 데 뭐나요? 팥난다라고 얘기를 합니다. 모두가 심음과 거둠의 법칙입니다. 하나님을 알지 못하는 사람도 이 심음과 거둠의 법칙을 잘 알면서 자연은 속이지 않는다. 콩 심은 데 콩나고 팥 심은 데 팥난다라고 분명히 얘기를 합니다. 성경도 오늘 말씀에 있는 대로 사람이 무엇으로 심든지 그대로 거두리라 했고요. 여기도 한 걸음 더 나가는 말씀이 고린도후서 9장 6절 말씀에 나오는데 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다라고 얘기를 했습니다. 심음과 거둠의 법칙을 분명하게 얘기하면서 많이 심으면 많이 거둔다라고 얘기하는데요. 이 하나님은 심음과 거둠의 법칙을 이스라엘 백성과 우리에게 알려주면서 이 법칙 속에서 알아야 될 것을 얘기하는 거죠. 오늘 이제 맥주 감사주의를 지켜야 되는데 이 맥주절을 원래 처음 지키기로 한 분이 하나님 아닙니까? 이스라엘 백성이 광야 생활을 하고 하나님께 율법을 받으면서 율법을 때 하나님께서는 하나님의 백성 이스라엘은 1년에 3차례 하나님의 전에 나와서 예배하라고 얘기했고 그 중에 하나가 맥주절을 지키라고 얘기했습니다. 하나님께서 맥주절을 지키라고 명령하실 때는 아직도 이스라엘 백성은 가나안 땅에 들어가지 않았을 때입니다. 광야 생활할 때입니다. 그런데 미리 맥주절을 지키라라고 얘기한 이유는 우리가 하나님께 나와서 언제나 감사 생활을 하기 위해서 그런데요. 앞으로 너희들이 가나안 땅에 들어가서 보리 농사를 짓고 추수를 하게 되면 감사절을 지키라고 하는데 왜 하나님이 맥주 감사절을 지키라고 했을까요? 주님이 배가 고팠어요.
아니에요. 주님이 고기가 먹고 싶어서 했을까요? 아니라는 거예요. 주님께서 감사절을 지키라, 맥주절을 지키라고 하는 이유는 하나님께서 베풀으신 은혜를 기억하고 감사하는 삶을 만들기 위해서 그렇다고 볼 수가 있는데요. 하나님이 출애굽시켜 주는 걸 기억하고 하나님께서 적과 꿀이 흐르는 가나안 땅을 주신 것을 감사하고 농사를 잘되도록 인도하신 하나님께 감사하고 그것을 하나님께 감사하면서 이스라엘 백성끼리는 그 하루 동안 맥주를 지킬 때 음식을 나누면서 감사의 축제를 벌여서 함께 찬송하고 즐겁게 보내라고 그렇게 맥주를 지키라고 하는 거예요. 그 의미만 잘 알면 우리가 보리농사 짓지 않습니까? 우리 교인들 가운데 보리농사 짓는 사람 없습니다. 그러면 이 맥주절이 우리의 의미가 되려고 하면 의미를 잘 생각해 봐야 되는데 하나님 우리에게 맥주 감사를 지키면서 세 가지를 말씀하는 것 같습니다. 첫 번째는 우리가 하나님께 받은 은혜를 돌아보기를 원하십니다. 오늘 보면 갈라디아서를 읽었습니다. 갈라디아서와 맥주 감사절은 별 관계가 없는 것 같은데 오늘 말씀에 제가 시몬과 거둠의 법칙을 명확하게 얘기하고 있기 때문에 이 본문 말씀을 선정했는데요. 갈라디아서를 읽었으니까 갈라디아서 배경을 조금 설명해 드리려고 합니다. 갈라디아는 딱 한 지방을 얘기하는 것이 아니라 우리가 경상북도라고 얘기하듯이 전체 지방을 얘기할 때 갈라디아 지방이라고 이렇게 얘기를 합니다. 사도 바울이 1차 선교회, 2차 선교회, 3차 선교회를 할 때 이 갈라디아 지방을 순회하는 걸 보는데 처음 갈라디아 갔을 때 복음을 전하는데요. 놀라운 역사가 일어났습니다. 이방인들이 복음을 받고 너무나 기쁘게 받아들였습니다. 그런데 사도 바울이 처음 전도할 때는 기쁨으로 받아들였는데 사도 바울이 다른 곳으로 전도하기 위해서 사도 바울이 빠졌을 때 문제가 생기는 거예요. 어느 교회든지 지도자가 그 교회를 비우는 순간 지금 사탄이 틈타는 걸 보는데 사도 바울도 갈라디아 지방을 전도를 했는데 자기가 나온 다음에 유대 사람이 들어가서 이방인 그리스도인들을 미혹하기 시작했습니다. 너희들 예수 믿는다고 못 받는다. 예수 믿는 자도 율법 지켜야 될 것 아니냐라고 말하면서 예수를 믿으면서도 구약에는 율법을 지키라고 얘기했고 할례도 받아야 구원받는다고 얘기하는 겁니다. 그러면서 너희에게 전도한 사도 바울은 진짜 사도가 아니다라고 얘기합니다. 사도 바울은 예수님께 부름받지 않았기 때문에 그 사람은 진짜 사도가 아닌데 진짜 사도가 아닌 사람에게 복음 받아들인 너희들의 복음은 정확하지 않다라고 얘기를 하면서 십자가의 구원을 반대해서 복음이 아닌 새로운 것을 전하기 시작했습니다. 그러니까 교인들은 순진하다고요. 누가 와서 처음 복음 전했는데 두 번째 와서 유대인들이 그래 하니까 또 그게 그런가 싶어가지고 신앙이 혼돈스럽게 변해버렸습니다. 다음에 사도 바울이 이 갈라디아 지역에 들어가 보니까 분위기가 썰렁합니다. 처음 갔을 때는 사도 바울을 인정하고 대접하고 칭찬했는데 두 번째 가보니까 이 교인들이 전에 자기들이 봤던 그 교인이 아닙니다. 사도 바울이 사도라고 아니하고 그러니까 이 사람이 혼돈받아서 사도 바울을 홀대하는 거예요. 비난을 사도 바울이 한 겁니다. 그러니까 사도 바울이 큰일 났다. 이 갈라디아 지역에 있는 교인들의 신앙이 잘못되었다는 걸 알고 그들에게 신앙을 수정하기 위해서 쓴 말씀이 갈라디아서인데요. 이 갈라디아서에 주장하는 건 딱 하나입니다. 율법으로 구원받는 게 아니라 예수를 믿음으로 구원받는다. 우리가 구원받는 유일한 길은 예수 그리스도를 믿음으로 구원받는다고 했는데요. 사도 바울이 쓴 말씀 가운데 로마서가 믿음으로 구원받는다는 명확하게 얘기하고 있고 갈라디아서가 믿음으로 구원받는다는 명확하게 얘기합니다. 그러니까 루터가 종교개혁을 했을 때 로마서하고 갈라디아서를 같이 굉장히 중요하게 여겼고 루터는 갈라디아서를 나의 편지요 나의 아내이다라고 얘기할 정도로 갈라디아서를 굉장히 소중하게 여겼습니다. 이게 배경이에요. 그러니까 지금 이 사도 바울이 갈라디아에게 편지를 쓰면서 믿음으로 구원
구원받은 그 은혜가 얼마나 큰가를 얘기하는데요. 제가 맥추절에 대한 설명을 하면서 다시 덧붙여서 이 말씀 드리는 건 뭐냐면, 맥추절이 구약시대 이스라엘 백성에게는 여러 가지 의미가 있습니다. 구원의 은총에 대한 감사절이라는 의미가 있고요. 종의 신분에서 자유의 신분으로 변화된 것이 바로 맥추절의 의미가 있습니다. 바로의 백성종에서 하나님의 백성으로 변화된 것을 얘기하고 있고, 죽음의 심판에서 유월절 어린 양의 피로 구원받아 하나님의 자녀가 된 의미도 있습니다. 가나안 땅을 주신 하나님께 대한 감사도 있고, 농작물의 결실을 주신 하나님께 대한 감사가 있는 거예요. 여기에다가 갈라디아에서 있는 말씀을 합치면 어떤 말씀이 있느냐 하면, 더 나아가서 우리는 어떤 존재냐, 예수님의 십자가의 보혈로 그 피를 믿음으로 인해서 구원받은 존재다라는 걸 가르쳐주는 거예요. 우리가 감사절에 감사할 내용이 아까 부른 찬송에도 우리 주님 예수님 감사 찬송합니다 했잖아요. 앞부분에 있는 내용은 전부 다 감사의 내용입니다. 이런 일을 해줬기 때문에 우리 구주 예수님 감사 찬송합니다 라고 얘기했는데, 아무런 자격 없는 우리들에게 하나님께서 자녀 삼아 주시는 거예요. 그래서 우리가 회복되어야 될 건, 감사절마다 회복되어야 될 게, 내가 하나님의 자녀 된 것이 가장 첫 번째 감사 제목인 줄 믿으시길 바랍니다. 이걸 회복하는 거예요. 두 번째, 오늘 하나님은 심는 만큼 거둘 수 있음에 대해서 감사하기를 원합니다. 농사하는 분들은 주로 이런 말 해서 옛날에 그러는데요, 농사의 절반은 하늘이 짓는다라고 얘기를 했습니다. 농사꾼이 아무리 노력을 해도 하나님이 도와주지 않으면 풍작은 불가능하다라고 얘기하는데요, 저는 농사의 절반은 하늘이 짓는다는 말을 이렇게 바꿔서 설명을 합니다. 어떤 강의를 갈 때나 교사대학에 설교를 할 때 그런 얘기하는데요, 농사가 잘 되려면 농사꾼의 100%의 노력과 하나님의 100%의 도움이 필요하다고 이렇게 얘기합니다. 왜냐하면 농사를 내가 100평 땅에 농사를 지을 때 농사꾼은 100평 땅 다 엎어야 됩니다. 고를 타야 하고, 그리고 거기서 씨를 뿌려야 되고, 씨가 나면 잡초를 뽑아줘야 됩니다. 농사꾼이 반 한다고 해서 반을 하나님 도와주는 것이 아니라 100% 농사꾼이 할 일은 농사꾼이 100% 한다는 거예요. 그러면 그 100평의 땅에 하나님이 100% 다 비를 내려주시고 햇볕을 비춰줘야 농사가 제대로 된다는 거죠. 100% 인간의 노력에 100% 하나님의 도움이 있을 때는 결과가 일어난다는 거예요. 그런데 교회 일도 마찬가지입니다. 이찬수 목사님 설교를 오늘도 듣고 제 부흥회 때였는데요, 이찬수 목사님 설교를 들으니까 그런 얘기를 하더라고요. 지금 교회 안 된다라고 얘기하는 그 말 잘못된 거 아니냐는 거죠. 왜 교회가 안 되냐, 이유가 뭐냐는 거예요. 교회 구성원들이 100% 내가 섬길 것만 섬기면 하나님은 살아계시기 때문에 역사가 일어나는데, 한국에 있는 교회들이 말만 하고 섬기지를 않기 때문에 역사가 일어나지 않는다고 말하면서, 내가 이렇게 얘기하면 교만하다고 얘기할지 모르지만 그런 현상이 지금 나타나고 있다는 거예요. 그런데 교회도 100% 내가 섬길 것만 섬기면 하나님이 100% 일하시면 교회는 부흥하고 성장한다는 거예요. 학생들도 공부를 하는 것도 마찬가지고, 직장인이 직장생활하는 것도 내가 할 일 100% 하면 하나님이 100%를 인도해주고, 그때 우리의 삶에는 놀라운 결실이 난다는 거예요. 성경 인물 가운데 예를 들어서 요셉과 같은 인물, 다니엘과 같은 인물 한번 생각해 보세요. 요셉이 17살에 형들에서 애굽에 팔려갔잖아요. 보통 사람 같으면 형이 나를 팔았어, 그것도 사춘기 시절이라고 하면요, 사는 게 무슨 의미가 있어? 종으로 팔려가서 대충 했을 거예요. 보디발의 집에 가서 일할 때도 그저 하고 주인 볼 때만 일했을 겁니다. 그런데 요셉은 17살에 종으로 팔려가서 최선을 다합니다. 종으로서 최선을 다하니까 보디발의 집에서 식료 외에는 다른 모든 것을 관장할 수 있는 그런 위치를 준 걸 보게 되고요. 보디발이 아니라 집요하게 유혹했지만 27살 청년은 그 유혹에서 이겨나가고, 물론 그것 때문에 감옥에 3년 생활하는데, 감옥에서 최선을 다하는 삶을 사니까 감옥에서 인정받는 걸 봅니다. 결국에는 30살에 국무총리가 되었을 때도 최선을 다하니까 하나님이 그를 들어 쓰시는 걸 본다는 것. 이게 하나님의 사람의 하는 일이라는 겁니다. 다니엘도 주전
605년에 1차로 바벨론 포로에 끌려갈 때 끌려갑니다. 바벨론 제국 안에서 남의 나라지만 하나님께 기도하고 최선을 다할 때 바벨론 제국에서도 인정받고 나중에 바사 제국이 바벨론 무너뜨린 데 불구하고 바사 제국에도 정치의 3인방 속에 들어가서 쓰임 받는 걸 보더라는 거예요. 하나님 앞에서 그렇다는 겁니다. 하나님 앞에서 우리가 내가 해야 될 100% 하면 하나님이 내가 한 만큼 준다는 겁니다. 지난 6개월 대를 한번 잘 보세요. 분명한 사실은 여러분이 노력한 대로 결실을 거두실 거라는 거죠. 직장생활 하시는 분은 여러분에게 월급으로 주었을 거고요. 사업을 하시는 분은 사업의 실적으로 나타날 거고, 공부를 하는 분도 공부를 하는 분은 성적으로 나타났을 거고, 신앙생활 하는 사람도 우리가 신앙생활을 한 만큼의 성령 충만이나 성령의 은사가 성령의 열매가 맺혔을 거라는 거예요. 그러나 중요한 건 내가 얼마를 받았는 것이 중요한 게 아니라 내가 심은 만큼 주신 하나님께 감사할 수 있기를 바랍니다. 세 번째 오늘 주신 말씀은 우리가 더 많은 결실을 위해서 하나님은 더 많은 것으로 심으라고 얘기합니다. 오늘 본문 말씀 읽어보면 갈라디아 교인들에게 사도 바울이 이렇게 부탁합니다. 너희들 혼자 구원받았다고 장난치 하지 말고 교회와 더불어 교인과 더불어서 나누고 심는 삶을 살라고 권면합니다. 2절에 보면 너희가 짐을 서로 지라 고요. 6절에 보면 가르침을 받는 자는 말씀을 가르치는 자와 함께 모든 좋은 것을 함께 하라고 했어요. 주의 종과 좋은 것이 생기면 함께 하라고 했어요. 7절 하반절에 보면 사람이 무엇으로 심든지 그대로 거두리라 했어요. 8절 하반절에 보면 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라 했습니다. 9절에 보면 우리가 선을 행하되 낙심하지 말지니 포기하지 않으면 때가 이름에 거두리라 했고, 10절 말씀에 보면 모든 일에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라 했어요. 이 말씀 잘 보면 성도의 가정에 해라, 목회자에게 해라, 성도끼리 좋은 것을 나누라 하는 겁니다. 우리가 구원받은 우리들이 구원의 은혜를 감격하면 내가 구원의 은혜를 감격한 그 감격을 가지고 심을 수 있는데 심으라는 거, 옆에 성도에게도 심으라는 겁니다. 밥을 한 끼를 대접해 가면서 심어 놓으라는 거예요. 때로는 형편이 되면 마음으로도 심고 물질로도 심어 놓으라는 겁니다. 그리고 때로는 기도해 주셔서 영으로도 심어 놓으면 심는 그 사람에게 하나님은 복을 주겠다는 거예요. 지난번 제가 당에서 얘기를 했습니다만은 1박 2일 동안 거제도에 있는 성포교회, 제 신학교 동기 목사님이 목회를 하셔서 우리 신학교 동기 1학년 목회 다니는 동기 목사님 구성해서 한 8가정이 엘림 성교회라고 중국 성교를 이제 주로 하고 사역을 합니다. 그래서 그 모임에서 월 한 55만원, 60만원 중국 이제 본명 신학교를 도와주고 있습니다만은 제가 신학교에 1987년에 들어갔으니까 내연이 30년째입니다. 목사가 된 지도 내연이 20년째가 되거든요. 그러니까 이제 목회를 어느 정도 절반 정도 했다라고 생각되는데, 하룻밤을 같이 지내면서 뭔 얘기를 했느냐 하면 평소와 답지 않게 사실은 부흥회를 했어요. 부흥회를 하기 전에 저희들이 먼저 부흥회를 했는데, 목회를 했던 20년 목회를 했던 목회 얘기를 쭉 풀어나갔습니다. 7명 목사가 참석했는데 3명이 발표를 했어요. 3명이요. 저도 할 말이 많았는데 저는 말 한마디도 못하고 듣기만 하다가 왔어요. 3명의 목사님 했는데요. 한 분 목사님은 경주에서 담임 목회를 했는데 한 10년 정도 목회를 하는데 목회가 얼마나 잘 안 되는지, 얼마나 힘든지. 그래서 이 목사님이 기도를 하는 가운데 하나님이 힘들면 기도해지라고 얘기하더라고요. 하나님 앞에 내가 기도하고 있는데 기도해야지라고 하는데 마음속으로 느끼는 게 뭐냐면 금식 기도하라는 음성으로 듣는 겁니다. 하나님 앞에서 금식 기도하는데 예수님이 40일 금식 기도했듯이 나도 목회를 위해서 40일 금식 기도해야 되겠다는 그런 음성을 듣고 금식 기도를 하려고 하면 최소한 일주일 전부터나 준비를 하고 들어가야 되는데, 목사님 그 말 딱 들은 순간부터 그날부터 사모님한테 금식한다라고 선포하고 40일 금식 기도가 들어가 버렸어요. 30일까지는 새벽 기도 인도하고 주일 설교하는데도 아무 지장이 없더라는 겁니다. 신바람나게 했다는 거예요. 그런데 30일이 지나고 31일째가 딱 되는데
온몸의 기운이 하나도 없더라고요. 세포가 죽어가는 게 느껴지는데 세포 하나하나가 죽어가는 그런 느낌이 들더라는 거예요. 산책에서 보면 그 길이 보이는데 길에 지나가는 사람은 고개를 들고 봐야 되는 힘이 없더라는 겁니다. 하루가 24시간인데 이 하루가 얼마나 길게 느껴지는지 하루하루 금식하려 너무 힘들더라는 겁니다. 그렇게 해서 40일 금식 기도를 했는데 자기가 목회가 힘들어서 금식 기도를 하는데 40일이 끝날 지점쯤 되어서 전라북도 부안에서 경주에 있는 이 목사님을 청빙하려고 장로님이 전국에서 경북까지 내려오는 거예요. 그래서 금식 기도하는 목사님 우리 교회에 청빙하겠습니다라고 해서 그 교회 가서 벌써 한 10여 년째 이제 목회를 하는데 그러면서 목사님 딱 한마디에 목회는 다른 게 없더라. 내가 해보니까 기도만이 살 길이다라고 말하면서 기도가 중요하다는 말을 굉장히 강조했어요. 또 한 번 목사님이 이제 중국 우리 교회가 도와하는 권명신학교에 1년에 몇 차례 가서 이제 강의를 합니다. 저도 강의를 부탁을 받는데 우리 교회 때문에 제가 잘 안 가고 있습니다만은 이분이 2주간 1년에 몇 차례 갑니다. 지난번에도 이제 2주간 강의를 하고 바로 이제 금요일 들어와서 월요일 만났는데 강의했던 얘기에서 신학생들 얘기도 하고 처소장들 강의하면서 했던 얘기를 하고 그리고 목사님의 설교 방법을 얘기하면서 나는 설교를 하는데 333으로 한다. 1, 2, 3하고 첫 번째 대지, 두 번째 대지, 3대지 해서 옛날 방식으로 설교하는 게 굉장히 좋다라고 말하면서 설교에 대해서 얘기를 했습니다. 그거 들었고요. 또 한 번 목사님도 이제 목회를 한 20년 정도 하다 보니까 자기는 설교의 끝이 똑같더라는 겁니다. 무엇을 설교해도 끝은 하나다. 예수 잘 믿으십시다. 이게 결론이더라는 거예요. 그러니까 내가 설교를 하는데 교인들에게 선포했다고 합니다. 여러분 저한테 어떤 설교도 기도하지 마십시오. 어떤 설교를 해도 난 답은 하나입니다. 예수 잘 믿으십시오. 예수 잘 믿으십시오. 요 말만 할 테니까 요 설교 듣기 싫은 분은 교회 안 나오셔도 됩니다. 라고 해서 그렇게 한다고 했어요. 사실은 목회가 제일 잘하거든, 제가요. 우리 교회가 제일 잘 되고 있고, 제일 부흥하고 있거든. 저도 말하고 싶었는데, 꼭 참고 들었어요. 들으면서 느끼는 게, 교회가 크건 작건, 목사님들이 교회를 세워보려고, 심어보려고 노력하고 있다는 거, 부지런하게 노력하고 있다. 교회가 교회 되게 하기 위해서 성도들의 신앙을 위해서 지금도 열심히 배우고 목회자 가서 배우는 것도 성도에게 가르쳐 주려고 배우는 것 아닙니까? 열심히 배우고 열심히 가르치고 열심히 설교하고 열심히 기도하면서 교회를 위해서 심는 걸 보면서 제 마음속에 나도 더 열심히 교회를 위해서 심어야 되겠구나, 열심히 해야 되겠구나 그런 생각을 해봤어요. 성도님도 마찬가지입니다. 성도님대로 주님 기뻐하는 일이라면 어떻게든지 심는 일이 일어나기를 바랍니다. 제가 그렇게 월화 모임을 하고 수요일날 목양실에서 수요일 예배를 준비하고 설교 준비를 하는데 카톡이 불이 나요. 카톡 오는 거예요. 밤 시간에 카톡을 끊어버려서 하도 시끄러우니까 낮에 카톡 들어와서 설교 준비를 다 하고 보니까 카톡이 왔어요. 누구한테서 보내느냐 하면 중국 권명신학교 2주 동안 강의를 갔던 그 목사님이 중국 선교사님, 권병희 선교사님, 우리 이름으로 권병희 선교사님이고 중국에 가면 에스더 선교사님이라고 이렇게 얘기를 합니다. 우리 교회 한번 오셨던 선교사님입니다. 그분이 이제 지역교회를 돌아다니면서 기도 제목이 딱 하나가 있는데 그 기도 제목을 사진과 함께 올려놨다는 거죠. 우리가 도와주는 중국 권명 지역은 1800m 고지에 있습니다. 그러니까 여름에 가도 시원합니다. 겨울에 가도 춥지를 않은 지역인데 이 선교사님이 지원하고 기도해주는 교회가 위치가 얼마가 되느냐 하면 해발 3,500m입니다. 3,500m. 그러니까 백두산에 올라가도 한참 더 올라가야 돼. 1,000m 더 올라가야 되는 거죠. 굉장히 높습니다. 그러니까 여름에도 우리가 가면 파카를 입고 다녀야 되는데 10월 달이 넘어가면 보통 내복을 4개 정도 입어야 살 수 있다는 그런 지역입니다. 그 지역에 선교사님이 가봤는데 사진을 한번 보여드리겠습니다. 이 선교사님이 하얀 분이 선교사님입니다. 이건 조선족이에요. 그 다음에 조금씩 검어본 분이 현지 이제 묘적 그쪽 있는 족속인데 장로님입니다. 여자 장로님이에요. 여자 장로님 조금 더 한번 설명하게 보여드리겠습니다. 우리 생각에는 희한하다고 하는데 그쪽 지역은 다 이렇게 머리를 올리고 이렇게 살고 있습니다. 이 여자 장로님이 교회를 꾸려가는데 이 교회를 꾸려가는데 옛날 집이니까요. 한 20년 전에 지은 교회 건물이 무너져 버렸다는 거죠.
그래서 그 다음 사진을 한번 보시면 무너진 교회를 다시 정비를 하고 교회 예배당을 지으려고 지금 기초를 놓고 있는 겁니다. 교인들이. 기초를 놓다 보니까 갑자기 비가 쫙 내려서 비가 내리니까 일을 못하고 그 다음 사진 보면 교인들이 장로님의 집에 와가지고 예배드린 장면을 동영상으로 일반 사진으로 하나 보내왔어요. 아까 기초 사진 한번 다시 보겠습니다. 이 사진을 보내오면서 교인들이 예배당이 허물어져서 교회를 지으려고 하는데 교인이 헌금해 놓은 돈이 8만 원 정도가 된다. 중국 돈 위안화로. 근데 8만 원 가지고는 도저히 못 짓는다. 문제는 뭐냐면 10월 달 되면 눈이 와서 공사를 하지 못하는데 지금 공사를 시작해서 10월 달에 완공을 해야 되는데 돈이 너무 부족하다는 게 얼마나 부족하느냐 8만 원 딱 반이 부족하다라고 얘기를 했어요. 위안화 8만 원이면 지금 1대 180으로 계산을 했을 때 우리나라 돈으로 1440만 원이 나옵니다. 우리 교회 성도님들이 보통 인도네시아 건축하면 최하 600만 원, 요즘 600만 원 안 되고 800만 원 정도 돼야 되는데요. 800에서 1000만 원 정도가 넘어가야 되는데 1500만 원 정도가 되니까 과연 할 사람이 있을까라고 생각하고 제가 생각하는데 저 그림을 이렇게 사진을 보는데 저거는 우리 교회에서 해야 될 일이다라고 생각이 드는 겁니다. 저건 누가 해주겠냐. 그래서 우리 교회에 원래 건축을 하고 싶어하는 권사님이 있어서 권사님이 했으면 좋겠다라고 얘기를 하는데 돈이 많아서 제가 딴소리를 못하겠다 이런 게 왔다라고 말씀드렸어요. 수요일 저녁에 설교 제목 여러분 기대하실지 모르지만 에발산과 그리심산이라고 해서 우리의 인생길에는 그리심산과 에발산을 동시에 보고 있는데 축복을 선택하든지 저주를 선택하든지 선택권이 나에게 있다고 말씀드려서 산을 하나 사라고 했습니다. 그렇게 예배를 드리고 목요일이 되었죠. 목요일에 권사님이 전화 왔습니다. 수요일 예배를 마치고 우리 교회 권사님 가정하고 장로님 한 가정이 두 가정에서 반반 되어서 우리 돈으로 1440만 원을 헌금하기로 했습니다. 얘기합니다. 제가 그 말 듣고요. 참 감사하다. 우리 교회니까 감사하고 이렇게 하려는 마음 주신 게 감사하고 심을 수 있음에 감사되어서 그런 돈을 드렸고 감사 헌금 빈 봉투를 오늘 하나님을 드리려고 적어왔어요. 이 봉투는 돈은 없어요. 돈은 벌써 날아갔어요. 그런데 하나님 앞에 신고식은 해야 되겠다고 생각해서 이렇게 적어왔는데 하나님 앞에서 우리가 살아갈 때에 심어 놓는 게 얼마나 귀하냐는 거죠. 심을 수 있을 때 심어 놓으면 하나님께서 결실은 책임져 주는 줄 여러분 믿으시길 바랍니다. 목회자는 목회자가 심어야 될 걸 심으면 되는 거예요. 목회자가 돈으로 심을 수는 없어요. 목회자는 목회자로서 목회자가 심어야 될 걸 심고 성도님은 성도님의 삶의 환경에서 주어진 여건 속에서 할 수 있는 것 하면 됩니다. 때로 그것이 큰 것이 될 수도 있고 작은 것이 될 수 있어요. 성전 건축이 될 수 있고 믿음 약한 사람에게 밥 한 끼 사주는 것이 될 수 있어요. 중요한 건 심어 놓으면 거두게 된다는 법칙을 하나님께 가르쳐주는 거예요. 오늘 백조 감사절에 하나님 우리는 심음과 거둠의 법칙을 분명하게 제시를 합니다. 오늘 말씀 7절에 보면 사람이 무엇으로 심든지 그대로 거두리라 했어요. 고린도후서 9장 6절에 보면 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다 했어요. 이 말씀을 기억하시고 우리가 감사절에 내가 심을 기회가 주어졌을 때 많이 심으셔서 주님 주신 복을 마음껏 누리고 살아갈 수 있는 저와 여러분들 되시기를 바랍니다. 기도하겠습니다.